คันมีบุญแล้ว ปลูกข้าวก็งาม ปลูกบักขามก็โต ปลูกแตงโมก็แดง เปิดฝากระทิงแดง แทงเลขก็ยังถืก นั่นผู้มีบุญ คันผู้บ่มีบุญ ซื้อตัวใดก็อั้น อั้น จ่ายเคิ่ง อั้น จ่ายเคิ่ง จักแม่นสิอั้นไปหาพ่อหาแม่นี่ ทุกตัวโลด นั่นคนบ่มีบุญ มื้อนี้ญาติโยมมีบุญ คันเว้าซะง่ายๆ มื้อนี้ คันบ่ได้ปรารภผู้ตาย เฮาก็บ่ได้เฮ็ดบุญ ตั้งแต่บุญตั้งต้นขึ้นมานี่ เว้าก็เว้าเนาะ ผู้ลางคนว่าแกกข้าวแต่มื้อนี้ บ่แม่นดอก แกกมาหลายมื้อแล้ว ตั้งแต่สองสามมื้อ เว้าก็เว้า แถวบ้านเฮาบ่ได้มาข้าวมาหลายมื้อแล้ว มาตูดกินบ้านเจ้าภาพ มื้ออื่นก็สิตูดอีก เพราะว่าหยัง เก็บเต็นท์ซอยเพิ่น นึกว่าสิมีแต่หมอลำเนาะ มาลงแล้วตัดต้นไม้ ตั้งเต็นท์ก็ตัดไปสองต้น เสียดายอยู่เด้เนาะ สุดสิในใหญ่ได้ปานนี้ โอ้ยเนาะ บ่เป็นหยังดอก เพิ่นก็ตัดไว้ เพิ่นก็ปรารถนาดีเด้ เหลือต่อไว้ถ้านั่ง แต่บ่มีผู้ใดกล้านั่ง มื้อนี้มาที่บ้านทรัพย์เจริญ สิเว้าเรื่องทรัพย์ ทรัพย์มันมีอยู่สองทรัพย์ ก่อนสิมาฮอดทรัพย์เจริญนี่ มันสิเจริญได้บ่เจริญได้ขึ้นอยู่นำคน สิแบ่งทรัพย์ออกเป็นสองส่วน ส่วนที่หนึ่งเอิ้นทรัพย์ภายนอก ทรัพย์สินเงินทองเรือกสวนไร่นา อันนี้เอิ้นทรัพย์ภายนอก ได้มาแล้วแบ่งให้เป็น ใช้ให้เป็น เก็บให้เป็น และสำคัญรู้ให้เป็นว่าทรัพย์มันสิไปไสแหน่ มันมีชีวิตเด้ทรัพย์นี่ เอิ้นว่าเงินคำกำแก้วประสงค์หา แต่ผู้หมั่นผู้ขี้คร้านหาได้แม่นบ่หมาน เงินคำแก้วประสงค์เขางัวปลา ขอดีจั่งได้ขอฮ้ายไล่ซน เดี๋ยวนี้ผู้เฒ่าก็บ่ได้หาไกลเด้ หาเบิ่งป้ายว่าพรรคใดสิให้กูหลาย เบิ่งเป็นๆ ตัวซุมื้อนี่ พรรคนี้มันให้ 700 น้อยไปโพด พรรคนี้ให้ 1,200 จุค่าเลขกู พรรคนั้น 3,000 โอ้ ได้เงินเก็บอีกหน่อยหนึ่ง ได้เซ็นอีกแบบ ผู้เฒ่าก็ฉลาดฉลาดตัวซุมื้อนี้ก็เลย ฉะนั้นเงินคำแก้วประสงค์หา แต่ผู้หมั่นผู้ขี้คร้านหาได้แม่นบ่หมาน เงินตัวนี้ล่ะเป็นทรัพย์ แต่ว่าเป็นทรัพย์ภายนอก บ่แม่นทรัพย์ภายใน อันที่สอง ทรัพย์ภายในคือความเจริญ บ่มีผู้ใดแย่งได้ จึงเอิ้นว่าสมบูรณ์เป็นทรัพย์เจริญ ทรัพย์ภายนอกได้มาแล้ว เฮ็ดจั่งใดจั่งสิถูกต้อง จัดการให้ถูกต้อง โบราณเพิ่นว่าไว้ ใช้หนี้เก่าให้เขากู้ ถิ่มลงเหว ถิ่มใส่ปากงูเห่า และฝังดินเอาไว้ ผู้สอนคนแรกจำความได้คือพระเวสสันดร พระเวสสันดรเพิ่นสอนให้นางมัทรีหลังจากออกจากเมืองจากวัง ทรัพย์สมบัติของเพิ่นทั้งเบิด ขนให้นางมัทรี คิดว่าเมียสิบ่หนีไปนำ ไปป่าเขาคีรีวงกต ก็เลยสั่งให้นางมัทรีว่า เอาจั่งซี้เด้อมัทรี ฟังนะแม่มัทรี การฝังทรัพย์ท่านนับไว้ ข้อหนึ่ง ใช้ให้ทำทานหว่านพืชผล ข้อสอง ทิ้งลงเหว พ่อแม่ตนอย่าเป็นคนเนรคุณเทิดทูนเอา เพิ่นก็ไล่เบิดทุกอย่างที่อาตมาว่ามาว่าไงนะ หนึ่ง ใช้หนี้เก่า คำว่าใช้หนี้เก่าหมายความว่าหยัง คันเฮามีทรัพย์สินเงินทองเรือกสวนไร่นาแล้ว พ่อแม่เลี้ยงใหญ่แล้ว ให้เลี้ยงเพิ่นแทนคุณ ให้อุดหนุนการงานเปลี่ยนมือแทนท่าน ให้พากันสืบสร้างวงศ์ตระกูลของพ่อของแม่ ประพฤติดีแท้ๆ เพิ่นจะให้สืบมูล ให้พากันทำบุญหาบัดเพิ่นมรณะเมี้ยน อยู่เลี้ยงกายตายเลี้ยงวิญญาณ ตอนเป็นๆ ผู้ลางคนบ่ได้เลี้ยงพ่อเลี้ยงแม่เด้ บัดตอนตายพี้ล่ะ โอ้ย จักมาแต่ไสแตกโคบๆ บัดเนี่ย อาหารก็แย่งกันเอาไปไว้ข้างโลงศพ เทิงไห้เทิงฮ้อง พ่อ แม่ กินซะเด้อ ผลไม้ที่เจ้าอยากข้อยซื้อมาให้เบิดละ กินซะเด้อตั้งหลายโล คันผีกินได้พระก็บ่อยู่เด้อ ขอบอก พระนี่แหละสิแล่นก่อนเลยวันเถาะ ตอนนั้นมันกินบ่ได้แล้ว เอิ้นว่าพาเวร เอ๊ะ พาเขามันมีเวรมีกรรมปานนั้นบ่ เอิ้นว่าถึงวาระ ปกติคนกินข้าวสามคาบ เช้า เที่ยง แลง เฮาก็จัดการสามคาบ หมายถึงว่ายามเช้าเปลี่ยน มาเปลี่ยนใส่ยามเที่ยง เที่ยงก็เปลี่ยนอีก ได้เวลาก็สิเบิด กับยามมาแลงจัดอีก นี่เอิ้นว่าวางไว้ข้างโลงศพ ผีบ่ได้กินดอก แต่เฮ็ดแล้วสบายใจ เอิ้นว่าพาบูชาคุณ เฮ็ดแล้วคือเพิ่นมีชีวิตอยู่เป็นๆ นี่แหม เลยจัดให้เพิ่นสามคาบ เอิ้นว่าพาบูชาคุณ หรือเอิ้นให้อีกชื่อหนึ่งว่าพาปิดปากผู้เฒ่า เพราะคันตั้งไว้แล้วผู้เฒ่าบ่ปากจักคำเลย เออ ผ่าน เพิ่นได้เอิ้นน่ะ ให้คะแนนเฮาอีกต่างหาก แต่คันบ่ตั้งไว้นี่เกิดเหตุเด้ บัดนี้ยาก บ่ยากแน่ ผู้เฒ่านี่วุ่นวายกัน เร็วๆ แล้ว เห็นบ่ ฉะนั้นนี่คือลักษณะมองให้เห็นภาพ ฉะนั้นตัวนี้จึงเป็นผลพวงให้เฮารู้จักว่า เฮาแกกข้าวมื้อนี้ เกี่ยวกับข้าวล้วนๆ คันมีข้าวก็มีเขา มีข้าว คันเบิดข้าวก็เบิดเขา เบิดข้าว เห็นบ่ ผู้ลางคนมีข้าว คนบุญให้ทานย้อนย้านจน คนบ่มีบุญย้านจนจึงบ่ให้ทาน อันหมู่เฮาเจ้าข่อยเห็นพระเจ้าพระสงฆ์มาจากใกล้จากไกล ยามมื้อเช้าบิณฑบาตเนี่ย นึ่งข้าวได้จักสิผัวกินน้อย จักเป็นเมียกินน้อย จักเป็นลูกกินหลาย บ่ได้เสียดายเด้ อุ้มบาตรได้ อุ้มอันติบข้าวได้ไปใส่บาตรก่อนแล้ว นั่นคือคนบุญ เห็นอยู่ไสก็อยากทำบุญ บัดนี้คนบ่แม่นคนบุญบัดนี้ เห็นพระ อุ้ย คือมาหลายแท้ หันข้างให้ ทำเป็นบ่เห็นเด้ เห็นก็ทำเป็นบ่เห็น พระก็ไปฮอด พระก็ฉลาดเด้ เสย บ่กล้าอื้มตอบเด้ ย้านพระได้ยิน เห็นบ่ นั่นคือคนบ่บุญ มันต่างกันบัดนี้ นี่คือเพิ่นจึงเปรียบให้เห็นว่า สู่คนสู่กินข้าว ภาษาสำมาต่าง สู่คนสู่อาบน้ำ สำมาเกี้ยงลื่นกัน เฮ็ดบุญแล้วเฮ็ดหยังมันก็คล่อง แม่นสิบินขึ้นฟ้าบินได้ดังกา อันหมู่เฮ็ดบุญบ่มีข้อแม้บัดนี้ เว้าก็เว้าเนาะ แม่นลุ้นเลข แม่นบ่ถืกก็บ่ตายเด้ แต่อันพวกบ่เคยทำบุญบัดนี้ หลอยถืกเลขเทื่อเดียวตายจ่อย บ่ได้ใช้เงิน ซุมเฮานั่งอยู่นี่บ่ว่าคนบุญบ่บุญเด้อ คันฟังเบิ่งแล้ว คันหัวใจเต้นผิดปกติ ให้เซาซื้อเลขซะเด้อ รางวัลที่ 1 งวดประจำวันที่ 2 พฤษภาคม พุทธศักราช 2566 เลขที่ออก คันหัวใจเต้นจังซี่ อันนี้ปกติซื้อได้ แม่นบ่ถืกก็บ่ตาย แม่นถืกก็บ่ตาย แต่คันได้ยินเสียงประกาศขึ้น รางวัลที่ 1 งวดประจำวันที่ 2 พฤษภาคม พุทธศักราช 2566 เลขที่ออก ให้เซาซะเด้อ คันเจ้าเขาตั้นเขาจ้องเขาเจ้าเขาเนี่ยว่าถืกกัน เย้ หงายท้องปะงางตายจ่อยเลยล่ะ บ่ได้เงินอีกเด้ ยากตื่มเข้าไปอีก ฉะนั้นอันที่หนึ่งเอิ้นว่าใช้หนี้เก่า เฮาติดหนี้ผู้ใดแน่บัดเนี่ย ทรัพย์สมบัติที่อยู่ภายนอกเนี่ย พ่อแม่เฮาติดหนี้แล้ว อันที่หนึ่ง พ่อแม่ ลูกนี่เป็นหนี้พ่อแม่มารดาบิดา เพิ่นได้เลี้ยงได้หาอุปถัมภ์ให้ใหญ่ เฮาต้องเอาใจใส่สนองตอบบุญคุณ ที่เพิ่นได้เกื้อหนุนป้อนข้าวป้อนน้ำ ใหญ่มาแล้วให้รู้จักย่างเห็นฟ้าเห็นดิน พ่อแม่ต้องกินน้ำตาตังข้าว บางคนบ่ได้ร่ำรวยขึ้นมานี่ว่าเจ้าของหาอยู่หากินเองเด้ ขอเงินใช้ก็บ่ได้ พ่อกับแม่มายุ่งกับหนูทำไม หนูมีอยู่ทุกวันนี้เพราะลำแข้งของหนู ขอถามเนี่ยเถาะ มันมีขายตามท้องตลาดเด้อบ่ ลำแข้งคน มันบ่มีขาย มีแต่ลำแข้งงัว ลำแข้งควาย ขายอยู่หั่นน่ะ อดตดเอียดเตียนอยู่น่ะ ได้มาจากพ่อจากแม่ อย่าลืมนะ คำของพ่อของแม่เนี่ย นั่งอยู่นี่ผู้ใดเป็นพ่อเป็นแม่คนแล้ว สังเกตยังไง คุณสมบัติของพ่อเป็นแม่เนี่ย ลูกสิกตัญญูบ่กตัญญูนี่ ลองมาเบิ่งว่า นึกถึงหยังแน่ นึกถึงเรื่องที่พ่อแม่เคยเล่า นึกถึงคำข้าวที่พ่อแม่เคยป้อน นึกถึงที่หลับที่นอนที่พ่อแม่เคยปู นึกถึงที่อยู่ที่พ่อแม่เคยจัดหา นึกถึงการศึกษาที่พ่อแม่เคยส่งเสีย นึกถึงผัวถึงเมียที่พ่อแม่เคยสนับสนุน และนึกถึงเงินทุนที่พ่อให้และไม่เคยคิด นึกถึงชีวิตที่พ่อแม่ให้มา คันผู้ใดคิดฮอดแปดอย่างนี่ คนนั้นเอิ้นว่ากตัญญู คันบ่คิดถึงจักอย่างเด้ ทรพี เอิ้นว่าอกตัญญู นี่คนคบบ่ได้ผู้เนี่ย ขนาดพ่อแม่เจ้าของก็ยังจำบ่ได้ เนี่ย เห็นบ่ นี่คือลักษณะอันที่หนึ่ง ใช้หนี้เก่า ติดหนี้ผู้ใดแน่ พ่อแม่ สอง เฮาอยู่ประเทศชาติบ้านเมืองสงบสุขย้อนหยัง เรียกว่าประเทศชาติ กำเนิดเกิดเป็นชาติด้วยหยาดเหงื่อสละเลือดเสียเนื้อมากเท่าไหร่ จากวันนั้นถึงวันนี้จึงมีไทย ลูกหลานใสสุขสบายได้ร่มเย็น เป็นหยัง 8 นาฬิกา 18 นาฬิกายามมื้อแลง ยามมื้อเช้าก็ตาม 8 นาฬิกายามมื้อแลง 18 นาฬิกา ได้ยินเสียงเพลงชาติไทย เฮาต้องยืนเคารพธงชาติ เพราะว่าหยัง อยู่ได้ฮอดซุมื้อนี้ย้อนความสมัครสมานสามัคคี ประเทศไทยรวมเลือดเนื้อชาติเชื้อไทย เป็นประชารัฐ บ่แม่นพรรคเด้ยาย ประชาชนร่วมกับรัฐบาล บ้าน วัด รัฐ โรงเรียน บ่สิว่า เอ้ย พระมาบอกให้พรรค พรรคนั่น บ่แม่น พระนี่ขอบอกอย่างเดียว โยมฉันสิเลือกพรรค อยากให้เลือกพรรคนี้ จำไว้เด้อ มื้อนี้มาหาเสียงพร้อม ให้เลือกซะ ออกโทรทัศน์พร้อม สิขายหน้าปานนี้ล่ะ ดีๆ ทีวี อาจารย์นั่นของเจ้าสมบัตินี่ก็เลย ให้เลือกพรรคนี้เด้อ พักผ่อนซะ พักผ่อนซะอีพ่อ ได้เวลาพักผ่อนแล้ว สิแสวงหยังหลายแท้ ซุมเจ้าแม่นบ่ซั่นน่ะ วัยเด็กให้เรียนวิชา พอหนุ่มพอสาวมาให้แสวงหาทรัพย์ พอเจริญวัยให้ใฝ่ธรรม ผู้ลางคนเฒ่าแล้วบัดนี้ แต่น้อยแต่หนุ่มก็บ่พากันไปเข้าวัดเข้าวา บ่พาปฏิบัติธรรม บ่พากันไปทำบุญสุนทาน คือซุมเจ้าข่อยเด้ บัดเฒ่ามาอยากเข้าวัดบัดนี้ เข้าถืกบ่บัดนี้ ยายขาก็บ่ย่างบ่เป็นแล้วบัดนี้ เอ้ย เอ้ย ไปขอยาดีนำหลวงพ่อ หลวงพ่อ บ่มียาดี บ่กะน้อยปวดขา ข่อยก็ปวดคือกันโยม คันข่อยมีข่อยกินก่อนเจ้าแล้ว เห็นบ่ อาจารย์สมบัติเพิ่นยังเว้าตลอดนั่นเด้ คันผู้ใดอยากหายปวดขา มันบ่ยากเด้ล่ะ ทำบุญทุกครั้ง นั่งอธิษฐานทุกที ยกมือพนมมือขึ้นขอทันทีเลย สาธุเด้อ เกิดชาติหน้าให้ผู้ข้าเกิดเป็นงู คันผู้ใดเป็นงูแล้วสิบ่ปวดขา เพราะงูบ่มีขา ให้ภูมิใจเถอะว่าเฮามีขาปวด มีแขนปวด นั่งโดนๆ ปวดก้น กันนี่คืออานิสงส์ของการนั่ง เพราะมีก้นปวด คันนั่งฟังพระเทศน์ นั่งฟังพ่อแม่บ่ค่อยทนเด้ คนเฮานี่เกิดเลย เจ็บกะจ่ม ปวดกะจ่ม บัดนั่งเล่นไพ่ไฮโลสอดแจ้ง ป๊าด เก่งคักหลายพวกนี่ เห็นบ่ สงกรานต์วางไหนตำรวจไล่จับก็นั่งเซ้ยเพิ่นแหละ อันพวกลางคนนั่นเล่นบ่เซาซะแล้ว 12 13 14 เขาให้เล่นอยู่เด้ 15 16 17 18 เล่นต่อเสย ตำรวจเขาก็มารุมจับ จับเอาเนาะยาย ผู้เฒ่าจั่งใด๋แล่นหันกว่าตำรวจ เงิดคักหลาย สิ้นหลุดก็บ่เอาสิ้นเจ้าของแม่ แล่นแต่ส่งน้อยไปเสยแม่ แล่นมาตำรวจแล่นจ้อเขาจ้อเขา โดดน้ำจุ่มโลด จับสิ้นซ่อนแทนสวิงแม่ เอาสิ้นซ่อนไปซ่อนมา ตำรวจก็แปลกนะ เอ้า สะดุ้งเล่าหยังคือสิ้นแท้ซั่นเด้ ตำรวจก็เลยถาม ยาย ซ่อนหยัง ซ่อนปลาจ้า เพิ่นได้ย้านตำรวจจับซ่อนปลา หมานบ่ยาย เสีย 2,000 ว่าซั่นว่า ซ่อนปลาจั่งใด๋มาเสีย 2,000 บาดเนี่ย นั่นเห็นบ่ ตำรวจเขาก็เรียกขึ้นมาจับซะทั่วบาดเนี่ย ยายหนึ่งแล่นไปบาดเนี่ย อ้อมกอไผ่ ย้านตำรวจเห็น ตำรวจก็บ่ไป นั่ง เพิ่นก็เลยจับไม้ได้ ยัดเข้ากอไผ่แคก ตำรวจก็ได้เห็น หาหยังล่ะยาย หาหน่อไม้จ้า หมานบ่ล่ะยาย อยู่ทื่น ว่าซั่นว่า ถืกจับเสยเนี่ยก็เลย แม่ยายหนึ่งแล่นขึ้นเถียงเขาบาดเนี่ย บ่มีแนวสิเฮ็ดบาดเนี่ย เขาฝาน เขาสับอันบักฮุ่งไว้ หยุมบักฮุ่งใส่ครก พุ้นน่ะ เครื่องปรุงมันอีกบ่งหนึ่งน่ะ คันสิลุกก็ย้านเสียฟอร์ม เพิ่นก็เหลียวเบิ่งถงเสียเพิ่นน่ะ ทั้งไพ่จักแม่นไฮโลอยู่ในไพ่ บาดเพิ่นเสี่ยงไว้บาด หยุมทั้งไพ่ทั้งไฮโลใส่ในครก ตำให้มันแหลกซะ เขาจั่งจับหาโตนั้นบ่เห็น ว่าซั่นว่า ตำไปตำมา ตำมาตำไป ตำไปตำมา ตำรวจก็เลยถาม ตำหยังเนาะ เป็นตาแซ่บแท้เนาะ ตำรวจผ่านมาพอดีเว้ย แทนที่สิรอดบ่รอด หันเข้าไปเหลียวแดงมึงครึ่ง ตำเอว ว่าซั่นว่า นั่นเห็นบ่ นี่แหละเพิ่นว่าคนปรารถนาเฮ็ดดีแต่บ่ได้ดี คนปรารถนาเฮ็ดชั่วกลับได้ชั่ว นี่คือปรารถนาเด้ หนึ่ง ใช้หนี้เก่า เฮาติดหนี้ไผแน่ ชาติ ศาสนา พระมหากษัตริย์ พระมหากษัตริย์นี่เห็นบ่ คันยุคใดที่มีนี่เว้าก็เว้าเนาะ เฮาก็อยู่เย็นเป็นสุข พวกเราคนนี่อย่าไปหาดูถูก อย่าไปหาคิดร้ายเด็ดขาดเด้อ อันเงินคำกำแก้วที่เฮาใช้ซุมื้อนี่ก็แม่นเพิ่นเด้ เห็นบ่ รูปเพิ่นเด้นะอยู่ในหั่นน่ะ คันบ่มีเพิ่นเฮาก็บ่ได้ใช้เด้ ยาย ใช้เพิ่นเอา ใช้เพิ่นเอา แล้วบ่คิดว่าเพิ่นสิเมื่อยบ่ซั่นเด้ เนี่ย หนักสุดบัดนี้ยาย อันสุดท้าย ศาสนา ศาสนานี่ก่อนสินอน เอ้า ถามแน่เถาะ ก่อนนอนไหว้พระสามหน สวดมนต์สามจบ กำหนดกิจสามนาที แผ่เมตตาไมตรีสามรอบ พี่น้องบ้านทรัพย์เจริญเฮานี่ ผู้ใดก่อนนอนไหว้พระซุคืน ยกมือขึ้น สิให้รางวัล อันถามต่อแน่เถาะ อย่าฟ้าวเอามือลง นั่งไหว้หรือนอนไหว้ โอ้ นั่งไหว้เนาะ ดีอยู่ แม่ใหญ่ผู้ลางคนนี่นอนไหว้ เพราะว่าหงายท้องปะงังมาคิดได้ แม่มึง วันพระตัวนี้กูลืมไหว้พระ คันสิลุกก็ขี้คร้าน ผ้าห่มก็ห่มแล้ว ไฟก็ดับแล้ว ประตูก็ล็อกก่อนแล้ว เอาไล่นอนก็ได้หว่า ว่าซั่นว่า กราบปั๊บปั๊บปั๊บ เอามือใส่หน้าผาก สวดมนต์เสย ส่ำกันกับแม่ออกอาราธนาเทศน์ว่าในหลงตัดเอาวันตอนสุดท้ายเสยว่ะ อาจารย์หยุดให้แน่นะ ฟาดเอาสุดท้ายจบไว้ให้ เพิ่นก็เริ่มขึ้นต้นเนาะ อะระหังสัมมาสัมภวาภะคะโว ว่าซั่นว่า นอนไหว้ สังฆังนะมามิ ตกใจยาว เอาคือจบไวแท้มื้อนี้ ว่าซั่นว่า ดีเด้อาจารย์เพิ่นขึ้นให้มื้อเนี่ย คันเพิ่นบ่ขึ้นให้จุกเจ้าจักสิรอดบ่รอดเด้เนี่ยก็เลย คันแม่นให้ซุมเจ้าขึ้นเองก็สิว่า พราหมาอาจาราโก เขาโลกาเจ้าของสิลาโกเด้อบัดเนี่ย เนี่ย มันอยู่นำสติตั้งมั่นดอก มีสติแล้วเฮ็ดหยังมันก็คล่อง ฉะนั้นนี่คือใช้หนี้เก่า เฮาติดหนี้ไผแน่บัดเนี่ย ติดหนี้พ่อแม่ต้องแทนคุณเนี่ยบัดเนี่ย หนึ่งเฮ็ดหยังได สองเฮ็ดจั่งใด สามเฮ็ดจั่งใด บอกแล้วก่อนหน้านี้ ติดหนี้พ่อแม่ พ่อแม่เลี้ยงใหญ่แล้วให้เลี้ยงเพิ่นแทนคุณ หมายความว่าพ่อแม่เลี้ยงเรามาแล้วเลี้ยงท่านตอบ แต่เด็กน้อยซุมื้อนี่มันถือสุภาษิตใหม่ พ่อแม่เลี้ยงเรามาแล้วก็ให้ท่านเลี้ยงต่อไป ใหญ่บ่เป็น ลูกใหญ่เอาลูกมาฝาก หลานใหญ่เอาหลานมาฝาก ผู้เฒ่าเลยบ่ได้หากินไก่หากินน้ำใส อู้ โอ้ย บ่ได้หากินไก่แล้ว อันที่เขาโค้งให้กินอยู่เนี่ย ข้าวต้มข้าวนมเขาห่อให้กินนี่ บ่กินจักเทื่อเด้อ ถิ่มใส่กระตา เอาไปใส่ใจ เอาไปให้หลาน คิดฮอดหลานแฮงหลาย เห็นบ่ยาย หลานผู้อื่นหน้าขาวปะล่อนอยู่ แต่ว่าบ่มักเขาเด้ เว้ย ดูผู้ใดมาแต่งตัวขี้ร้ายแท้ ผู้ใด หลานเจ้าของขี้มูกขี้ดังเต็มตา มาให้แม่หอมก่อน ผู้ใด เอางืดคักหลาย นั่นคือความฮักหลาน ฮักลูกฮักหลาน พ่อกับแม่ปากฮ้ายแต่ว่าใจดี เห็นบ่ยาย ไปขอเงินซื้อนั่นซื้อนี่ บ่อยากให้ดอก ด่าก่อน มึงคือบ่ แต่ละบาทสตางค์หามาได้ มึงยังเร็วกว่าปัจจัยเฉพาะยังมาได้ แต่ว่าด่าอยู่เด้ มือนับเงิน แตบ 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 ด่าแล้วก็นับเงินไปพร้อม ครบแล้ว เอ้า ทีหลังก็ประหยัดแน่เด้อ ว่าซั่นว่า ลูกมันเลยได้ใจ มันขอเอา ขอเอาแต่บัดน่ะ ด่าเขาอยู่ แต่ว่ายายเอ้ย แต่ก็เตรียมความพร้อม คันมึงขี้คร้าน มึงบ่ต้องกินข้าว ไปหากินอย่างอื่น กลับมายามมื้อแลง ตู้กับข้าวอาหารเต็มคือเก่า นี่คือสุดยอดแห่งพ่อแห่งแม่ บ่มีไผอีกแล้วในโลกนี้ เนี่ย ฉะนั้นนี่คือใช้หนี้เก่า และสำคัญสุดบัดต่อมา ใช้หนี้เก่าแล้ว ให้เขากู้บัดเนี่ย หมายความว่าหยังให้เขากู้ยาย ลูกหลานเฮาบ่ทันได้ใหญ่ หาเงินบ่ทันได้ได้ เพราะว่ายังมองบ่ค่อยเห็น ยังทำงานบ่ทันได้ได้ เฮาก็เอาเงินส่วนนี้เลี้ยงลูกเลี้ยงหลานไปก่อน พี่น้องเฮาอยู่ข้างบ้าน พริกเรือเหนือเกลือเรือนใต้ หมูไปไก่มา คอยสอดคอยส่อง คอยมองคอยเมียง บ้านใกล้เรือนเคียง คอยเรียกขานไต่ถามยามทุกข์ ข้าวสุกข้าวสารขาดเหลือ เจือจานกันไปตามมี เนกสีละประเดชสุขขัง องค์พุทธังตรัสชี้ว่า กินคนเดียวความสุขไม่มี ถึงจะอ้วนจะพีก็ไม่กี่วัน พุ้นกับพี่นี่กับน้อง ปองดองฮักแก่น ยามมาทุกข์ยากแค้น แผ่นซ่อนซอยเหลือ สิไปเหนือไปใต้ทางไหนบ่อึดอยาก แม้นบ่มีเงินบัดเบี้ยง ทั้งท้องก็อิ่มเต็ม เขายังไม่ยืนหยืดหยัดอยู่ได้ เฮาก็ให้งบเขา ให้ทุนเขา ให้ทุนทรัพย์เขาไปก่อน นั่นเอิ้นว่าใช้หนี้เก่าให้เขากู้ ให้เขากู้ก่อน พอเขากู้ได้แล้วบัดเขาจะมาแทนคุณเฮาเด้ จึงมีคำหนึ่งบอกว่า เลี้ยงลูกเหมือนปลูกโพธิ์ ไม่ใหญ่โตได้พึ่งพา เลี้ยงหมาไว้กินกระดูก เลี้ยงลูกไว้กินเหื่อกินแฮง 7 วันเลี้ยงลูก วันที่ 8 ปลูกโพธิ์ ความหมายคือหยัง 7 มื้อเนี่ย เฮาอาจจะบ่ถือศีลเคร่งก็ได้ อาจจะผิดเนี่ย บ้านทรัพย์เจริญเฮามีผู้ใดไปขายลอตเตอรี่บ่ยาย มีบ่ มีอยู่เนาะ คิดว่าพวกขายลอตเตอรี่นี่ตั๋วคนบ่ ถามเนี่ย ตั๋วบ่ ส่วนมากตั๋วที่ยังขายเนาะพ่อเนาะ มาเด้อค่ะเด้อ รางวัลที่ 1 อยู่แผงนี่ค่ะ มาเด้อค่ะเด้อ รางวัลที่ 1 อยู่แผงนี่ค่ะ คันรางวัลที่ 1 อยู่แผงเจ้าคือบ่เหมาซะ คันงวดนี้เจ้าเหมา เจ้าเป็นเศรษฐีเด้ เจ้าบ่ต้องไปเอาอีกบ่น่ะ คันแผงนี่เห็นบ่ เออ ตั๋วเขาได้นะก็เลย คันเฮาซื้อแน่ 100 200 บางครั้งถืกเลขเก่งขึ้นมานี่ขายบัก 400 500 ก็มี แต่ว่าขายแพงมันอยู่วัดงานกฐิน เพราะว่าประมูล เห็นลอตเตอรี่แผ่นเดียว เอา ซื้อมาบ่พอ 80 บาท ตอนเขาลดซ้ำ เอามาประมูล มื้อนั้นนี่ได้ 200,000 แผ่นเดียวนี่ยาย 200,000 พอแม่ใหญ่หนึ่งก็บ่ยอม แม่ใหญ่หนึ่งก็บ่ยอม บัดนี้ตระกูลสองตระกูลนี่ผิดกัน ดันจะได้เลขตัวเดียวกัน บัดนี้ 500 แม่ใหญ่หนึ่ง 150 ทีแรกขึ้นมาเรื่อยๆ 2,000 2,500 แสน แม่ใหญ่หนึ่ง พอขึ้นแสนดมยาดมเลยเป็นลมก่อน คันลาวบ่เป็นลมลาวสิ 200,000 ได้แม่นี่ ฉะนั้นการทานหลายก็บ่ดียาย จำไว้เด้อ ทานหลายก็บ่ดี เป็นหยังคือบ่ดี อ้วน ให้ทานพอดีพอดี กินนี่ละยาย อย่ากินหลายนะ มันสิอ้วน ฉะนั้นการที่เฮาท่านทั้งหลายใช้หนี้เก่า หมายถึงแทนคุณพ่อแม่ คุณครูบาอาจารย์ กษัตริย์ พระเจ้าอยู่หัว และศาสนา ให้เขากู้ ลูกหลานบ่ทันได้ใหญ่ พี่น้องติ่งคิงบ่ทันได้ได้ เขาติดขัดธุรกิจหยัง ซอยเขาไว้ก่อน เลี้ยงลูกเหมือนปลูกโพธิ์ ไม่ใหญ่โตได้พึ่งพา 7 มื้อเฮ็ดประกอบอาชีพอยู่บ้านเฮาปกติ แต่มื้อที่ 8 ปลูกโพธิ์หมายความว่าหยัง วันพระ ให้พากันถิ่มเวียกถิ่มงาน อย่าไปทรมานสัตว์ ผู้ใดฆ่าเหาก็เซาฆ่าซะ ผู้ใดไถนาไถนั่นก็หยุด ให้งัวควายมันได้พักผ่อน แต่ซุมื้อนี้มีแต่คูโบต้าเนาะยายเนาะ งัวควายสิบ่ยอมกินหญ้า สิหากินน้ำมันเครื่อง ข้าวสิเกิดอยู่ในเมือง มีแต่เม็ดโจโก้ ใบเหง้าหากสิบ่มี ทุกมื้อนี้น้องพี่ผิดใจกัน วันเดือนปีกะเต่าตายแปรเปลี่ยน หินสิลอยเหนือน้ำ คนเลวซ้ำสิเป็นใหญ่ ไฟสิไหม้ฮอดน้ำอยู่ในห้วยแม่นบ่เหลือ เกลือเคยเค็มเหลือฮ้าย สิกลับกลายเป็นของเน่า พ่อกับแม่สิประจบลูกเต้า พอได้แลกข้าวกิน มาเฮ็ดหยังเฮ็ดลูกกูฮะ มาบ่นก็บ่แต่ฮะ เอาตายลูกกูอ้าย ฮ้ายให้ลูก ฮ้ายให้หลานอยู่ยาย แต่ก็รักคือเก่า ทั้งกอดทั้งอุ้ม เอาตกใจติว่างใดน่ะ เอาผู้ใดฮ้องกากโลดตื่นเบิด เอาถามเนี่ยเถาะ ตั้งแต่ตื่นขึ้นมาแต่เช้ามา บ่มีอิหยังแล่นมานำเบิดบ่ยาย ขาซ้ายยังอยู่ที่นอนอยู่บ่ คือว่าตื่นเบิด เนาะ มันก็ตื่นเบิดทุกอันแล้วเนาะ มีมื้อใดอยู่บ่ลุกขึ้นมาขาซ้ายยังนอนเองเลงอยู่ยาย คันแม่นคนสมัยก่อนตกใจจังสิเพิ่นได้เอิ้นซ้อนขวัญได้เนาะยายเนาะ เอิ้นซ้อนขวัญขึ้นมาได้เนาะ แม่นบ่ แม่นบ่ รุ่นนี้เอิ้นจังใดก็บ่มาดอก รุ่นใหม่เนี่ย แต่รุ่นเก่าเอิ้นมาง่ายอยู่ เพราะคำสู่ขวัญส่วนมากในรุ่นเก่านี่ เอิ้นมาจากไฮ่จากนา ขวัญเจ้าไปยืนไห้อยู่กลางดงพงป่า ขวัญเจ้าไป ข่อยนี่เสียงดีกว่าพวกนักเทศน์แหล่บางเว็นพุ้นเด้ยาย มนต์มาแรงได้ฮอดเทศน์แหล่พร้อมเด้อมื้อนี้ แต่ก็ต้องเบิ่งว่าสิแหล่ให้ฟังบ่แรงฟัง บ่ต้องเบิ่งที่ค่ายก่อน ค่ายถึงก็สิแหล่ คันค่ายบ่ถึงก็สิบ่แหล่ ก็สิขาวปื้อๆ คือเก่านี่ล่ะยาย อีแม่อ้วนจะบ่ต้องหัวเราะอึกๆ ดอก พลังก่อนเบิดแล้ว เบิดแล้ว เว้าเล่นซื่อๆ เด้อยายเด้อ อย่าไปคิดมาก ฉะนั้น คนเฮาเจ้าข่อยทั้งหลายทั้งปวงนี่ จึงเอิ้นว่ามื้อวันพระ เฮาหยุดเวียกหยุดงาน หยุดการทรมานสัตว์ไปจำศีล แต่มื้อธรรมดาก็ไปได้เด้อ ผู้ลางคนนี่ไปแต่วันพระ ยาย พระฉันแต่วันพระบ่ 1 ค่ำพระก็ฉันใด 2 ค่ำพระก็ฉัน 3 ค่ำ 4 ค่ำ 5 ค่ำ 6 ค่ำพระก็ฉัน พระบ่ฉันแต่ยามค่ำเท่านั้นเด้ บ่ต้องไปจังหันเด้อ จั่งใดคิดแต่ว่าสิฉันแต่วันที่ 8 ค่ำกับ 15 ค่ำ ข้อยละเงิดข้างใน กับมื้อใดเลขสิออกเต็มวัด ทรมานพระบิณฑบาตก็ถามเพิ่นแหม อย่าไปถามเพิ่นยาย มันบ่สมควร เวลาบิณฑบาตนั่นมันบ่เหมาะสม กล้าได้จั่งใดถามเพิ่น หลวงพ่อบ่ฝันเลยติ ผีบ้า ทั้งบิณฑบาตทั้งฝันมันก็หลับในตายตอนนั้นเนาะ ให้เพิ่นกลับวัดก่อน คันสิถามเพิ่นก็เลย คันซั้นก็หาเก้าอี้นี่เพิ่น มันเข้าไปนั่งในบ้านก็จั่งถามเพิ่น ว่าเพิ่นฝันจั่งใดจั่งนี่ อันนี้มาถามตอนบิณฑบาตมันก็หลับในตายตอนนั้นเนาะ เดี๋ยวเด้อยาย ข้อยหลับก่อน เป่งเล็งปังลางละบาดขวมเท่านั้นเนาะยายเนาะ เบิ่งดีๆ นี่ก็เลย นี่คือลักษณะมองให้เห็นภาพ ให้เขากู้ อันที่สามถิ่มลงเหวบัดนี้ ต้องเหลือส่วนใดส่วนหนึ่งไว้กินแน่ ผู้ลางคนรถไอศกรีม รถก๋วยเตี๋ยวแล่นผ่าน บักโม่ บักแตง หัวหอก หัวหอม ผลหมากรากไม้ตามฤดูแล่นผ่าน ขมุงข้าวเม่าแล่นผ่านบ้าน มีเงินซื้อเยอะแต่บ่ซื้ออีพอ อือน้ำลาย บ่ได้คิดถึงท้องเลย ขี้ถี่ บ่ลางคนน่ะ บ่อยากซื้อ แต่ว่าเบิ่งจั่งหนึ่งมันก็บ่เป็นตาซื้อดอก มันขายบ่เป็นก็บ่เป็นตาซื้อดอก เห็นบ่ แล่นอ้อมบ้าน เกียร์ครับ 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 เกียร์ เกียร์ครับ เกียร์ ไปบ้านใดขายแต่เกียร์ คนบ่ซื้อซ้ำ มันเกียร์หยังล่ะบัดนี้ เกียร์รถหรือมันเกียร์กิน หรือมันเกียร์ขี้เกียร์ปุ๋ยบ่ จะแม่นเกียร์หยังไปเกียร์หยังบัดนี้ ขายผลไม้ก็บ่เป็นตาซื้อให้ บ่หยังแล่นรถมา เงาะเด้อ เงาะเด้อ เงาะส้ม เงาะเด้อ เงาะเด้อ เงาะส้ม เงาะเด้อ เงาะเด้อ เงาะส้ม คนเข้าใจว่าบักเงาะบ่ทันได้สุก มันส้มเด้ ต้องแยกประเภทออกให้ได้ เฮ็ดจั่งใดคนสิมาซื้อสินค้าเฮา เงาะแซ่บเงาะหวาน บักส้มแซ่บบักส้มหวานเด้อพี่น้องเด้อ แม่ม่านกินออกลูกง่าย คนผู้ฮ้ายกินแล้วก็ผู้งามได้ ว้าย พวกขี้ฮ้ายหลั่งไปซื้อไว้บัดหยังแล้ว ผู้ละคุตกคุตาต่อตาโลกก็โลน เอาบ่เห็นติ นางงามไทยสมัยนั้น พรทิพย์ นาค กิรังกนก ปุ๋ยอะ เว้าไทยก็บ่คล่อง เขาจ้างให้ไปขายสบู่ยี่ห้อหนึ่ง นางก็เว้าบ่ถ่องเนาะ อยากสวยเหมือนปุ๋ยไหมคะ ว่าซั่นว่า อยากสวยเหมือนปุ๋ยไหมครับ อยากงามคือลาวบ่ ลาวว่า ใช้สบู่แฟมริชค่ะ ว่าซั่นว่า แม่ใหญ่หนึ่งลาวอยากสวยคือปุ๋ย ลาวก็เลยไปซื้อสบู่ยี่ห้อนั่นล่ะ ที่ปุ๋ยไปโฆษณานั่นล่ะ ซื้อลาวลืมคิดพ้อ ลาวนึกว่ามาต้มกินแม่ยาย ต้มกินเบิดสองก้อนเกือบตาย ได้ล้างท้องก็บ่สวยคือปุ๋ยแล้วเนาะ แม่นสิเป็นปุ๋ยหมักพุ้นแล้วแม่นบ่ นั่นคือบ่เข้าใจระบบของเขาเจ้าว่า การโฆษณานี่คือกัน โฆษณาเป็นตาขายก็ได้ขายเด้ ฉะนั้นชีวิตของคนเฮาคือกัน ให้เขากู้ถิ่มลงเหว ต้องเหลือส่วนใดส่วนหนึ่งไว้กินแน่ เก็บไว้กิน อยากกินหยังให้กิน แต่เบิ่งคลำบัดเนี่ย กินม่ำๆ บ่คลำเบิ่งท้องอันตราย พระเพิ่นยังพิจารณาเห็นบ่ยาย เอามาถวายทุกครั้ง เพิ่นสิบาตรมาตั้ง ปฏิสังขา โยนิโส ปิณฑปาตัง ปริเสวามิ เราย่อมพิจารณาโดยแยบคายแล้วฉันบิณฑบาตนี้ วัตวายา ไม่ให้เป็นไปเพื่อความเพลิดเพลินสนุกสนาน เพิ่นคือสิเว้าจนจบพุ้นน่ะ เพิ่มพลังไปฉันเพื่อหยัง นั่นคือพระเพิ่นสวด โยมคือกันบัดเนี่ย อาตมาไปสอนเด็กน้อย อาจารย์พระครูเพิ่นไปสอนเด็กน้อย เพิ่นสิพาเด็กน้อยว่าตลอด ข้าวทุกจาน อาหารทุกอย่าง เอาเข้ามาตั้งก่อนสิกิน ให้ตักเข้าใส่จานมา อาหารพอดีพอดี ข้าวทุกจาน อาหารทุกอย่าง อย่ากินทิ้งขว้าง เป็นของมีค่า หลายคนเหนื่อยยากลำบากหนักหนากว่าจะได้มา เปลืองแรงเปลืองทุน ขอบคุณท่านที่ปราณีเกื้อหนุน ขอตอบแทนคุณด้วยการทำดี ขอบคุณ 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 ขอบคุณที่กรุณาเมตตาทำอาหารมาให้ พวกเราซาบซึ้งน้ำใจ ตั้งแต่นี้ต่อไปจะทำความดีตอบแทน นั่นเห็นบ่ยาย ผู้เฮ็ดมากก็ดีใจ เห็นบ่ บางท่านน่ะ พ่อเขียวลาวก็ให้พร ครูบาอาจารย์ก็ให้พร เบิดมื้อมื้อนี้ก็มีการให้พร ผู้ใดไปทานก็ให้พร แต่ให้เลือกเบิ่งดีๆ เด้อ เป็นตาเอาจั่งเอา บ่เป็นตาเอาอย่าเอา เอาฟังเบิ่งแล้วบางอันบ่เป็นตาเอาเด้ ทาน 10 ทาน 5 ขอให้ขึ้นสวรรค์ชั้นฟ้า ชั้นย่อนๆ อย่าไปอยู่เด็ดขาดชั้นย่อนๆ เนี่ย มันตกไว ให้มาอยู่ชั้นในๆ นั่นหนา คันจ่าตูมย่อนก็ตกจ่าตูม อีหลี ดาวดึงส์ย่อนก็ตกดาวดึงส์ ยามาย่อนก็ตกยามา ชั้นที่หกเนี่ย ปรนิมมิตวสวัตตี ย่อนก็ตกชั้นที่หก นั่งเก้าอี้เบิ่งบ่เสี่ยว ข่อยนั่งย่อนๆ ชิโต ตกท่อนโลดเลยก็เลย ยากตื่มเข้าไปอีก เห็นบ่ยาย ฉะนั้น ให้เจ้าบอกใหม่ อย่าเอาชั้นย่อนๆ ให้อยู่ชั้นในๆ หมู่ใดเลี้ยงงัวเลี้ยงควาย บาดนี้เขาอวยพรให้ อย่าเอา บางอย่างมันเฮ็ดให้เฮาลำบาก ให้เลี้ยงงัวเลี้ยงควาย ให้งัวควายกลายเป็นเขาเงินเขาทอง กลายเกินออกกินหญ้า อยากให้เขางัวเขาควายเฮาเป็นเงินเป็นทอง หาเรื่องให้เฮานอนบ่หลับ ตกยามแลงหมาเห่าลงมาเบิ่งเขางัว ย้านคนมาลัก เบิดคืนนี่แหละลงมาเบิ่งอยู่นั่น เมื่อยแทนงัวละบาดนี้ยาย มื้อดีคืนดีจูงงัวจูงควาย เขาเงินเขาทองไปกินหญ้า ฟ้าครึ้มฝนตก เปี้ย ฟ้าผ่าลงมายายตายทั้งงัวตายทั้งคน ขนาดสร้อยเขายังให้ปลด ทองเขาก็ยังให้ถอด อันนี้ย่างนำงัวก็ตายทั้งคนทั้งงัวบัดนี้ เห็นบ่ยาย หาแต่เรื่องตาย หนักสุดผู้ได้ข้าวได้น้ำได้ปลาบัดนี้ อวยพรให้อีกบัดนี้ สาธุเด้อ อานิสงส์ครั้งนี้ ให้เล้าข้าวเล้าสูงทอลำตาล หาเรื่องตกตายอีกละบัดนี้ ต้นตาลต้นหนึ่งบ่ต่ำกว่า 20 เมตร 30 เมตรก็มี ซุมเจ้าสิเอาขึ้นเล้า 30 เมตร แล้วเอาข้าวลงมาสีบัดนี้ ข้อยว่าตกทั้งสอบข้าวทั้งคนพร้อม หาเรื่องตายอีกบัดนี้ อันเป็นตาเอาจั่งเอายาย บ่เป็นตาเอาอย่าเอาเด้อ เอาอีหลีนั่นแหล้วเนาะ เพราะว่าหยังวะติ อันฟังได้จั่งฟัง เฮาฟังมาเบิดมื้อ เอาธรรมให้ได้ ครูบาอาจารย์เพิ่นก็มากลั่นกรอง หนึ่ง ผู้ลางคนบ่มักฟังแบบนี้ ต้องให้เพิ่นเว้าค่อยๆ โฆสัปปมาณิกา เว้าแหล่ม่วนๆ ติดใจ ถามว่าได้หยัง เออ ได้ม่วน แม่นบ่ยาย ฟังให้เป็น หมอลำฟังให้ถืก เพลงฟังให้ถืก ยุคใดสมัยใดคนมีศีลมีธรรม นักร้องก็มีศีลมีธรรมนำ คนแต่งเพลงก็มีศีลมีธรรมนำ ยุคใดสมัยไหนคนบ่มีศีลมีธรรม นักร้องก็บ่มีศีลมีธรรม คนฮ้องก็บ่มีศีลมีธรรม คนแต่งก็บ่มีศีลมีธรรม เห็นบ่ซุมื้อนี้ยาย เริ่มสลับสับเปลี่ยนกันแล้ว ผัวเขายืมมาเป็นผัวเฮาได้บ่ ปะทิโธ มันสิยืมง่ายปานนั้นติ เพลงดังขึ้นแน่กะ วันไหนว่างๆ แวะมาว่างหน่อยเป็นไร พุ้นนะ ยังบ่จบแค่นั้นนะยาย ข้อยว่ามันหยังน้อ ให้เห็นใจคนคอย พุ้นนะ มันสิคอยหาพ่อหาแม่หยัง ผัวมันบ่อยู่บ้านบ่อยู่บ่ เมียมันอยู่บ้านบ่อยู่บ่ ซั่นเด้ มาคอยผู้อื่นเฉยวะนี่แม่ เห็นบ่ยาย ซุมื้อหาพระเณรก็บ่ค่อยมี เห็นบ่ยาย วัดเฮาข้างๆ มาสวดมนต์ก็น้อยเด้ คันอาจารย์ใหญ่พระครูอุดมวรานุวัฒน์บ่ขนมาแต่ดงน้อย บ่ขนมาแต่นี่ เห็นบ่ บ่อัญเชิญมา บ่นิมนต์มาทางอื่น ก็บ่ได้มานั่งเต็มบ้านเด้ ซุมื้อนี้ฮังบ่แดงฮ้าง มีแต่ฮังบ่มีแม่ มีแต่เกี้ยหุ้มไว้บ่แดงนั่นหากบ่มี วัดนี่หลายโพด ปานนั้นก็ยังสร้างบ่เซาอยู่ แต่พระเณรน้อยน้อยยาย หาผู้สิบวชก็บ่มี บ่เชื่อลองชวนผู้ชายบวชดู เอ้ย บ่ดอก บ่บวช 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 บ่บวชละ บ่บวชละ บ่บวชพุ้นละ ลาปานตายพุ้นละ ให้เฝ้าวัดให้คืนหนึ่งก็ยังอยู่บ่ได้เนาะ พ่อใหญ่เฝ้าวัดให้ได้จักคืนเด้อ บ่อยู่เด้อ อ้าย บ่ได้ครับ บ่ว่าง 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 ว่าโธ่ พระเฝ้ามาเป็นตลอดชีวิตยังเฝ้าได้ มันมาเฝ้าคืนเดียวมันสิตายติซั่นนี่ เห็นบ่ยาย พระเณรก็เหลือน้อย เด็กน้อยบ่จบ ม.3 ก็บ่ได้บวชซุมื้อนี้ ครูก็ขู่คือเด้ อย่าเด้อ คันลูกบ่จบ ม.3 ถืกจับเด้ พุ้นแล้ว เพิ่นย้านบ่มีให้ไปเรียน เรียนย้านบ่ได้ค่าหัวเด็กน้อยอะ บ่แม่นธรรมดาเด้ซุมื้อนี้ยาย เรื่องนี้มันเกิดขึ้นโดนนั่นล่ะ พวกเจ้าเคยฟังเพลงนี้ยาย ฟังก่อนนี่ คนแต่งนี่เป็นอาจารย์เก่า เป็นจารย์เก่า ลาวเขียนไว้ ลาวเทศน์แต่กี้คนบัดต่อต้านลาว เฮ้ย เว้าหลายหลวงพ่อ แนวเป็นไปบ่ได้ ว่าซั่นว่า ต่อไปเณรสิอดอยาก พระเณรสิบ่ค่อยมี โอ้ย บ่มีดอกหลวงพ่อ พระเณรแต่คมๆ ยังสิหลายไปหน้า เห็นบ่ เดี๋ยวนี้เห็นชัดเลยบัด พระเณร เณรบ่ค่อยมีซ้ำ ศรีอุดมวงศ์บ่มีจักองค์ วัดข่อยก็บ่มีจักองค์ แต่กี้เณร 50 60 พุ้นอยู่นำข่อย 9 ปีแล้วบ่มีเณรยาย โอ้ย เอาไปมาน่ะ รายการถูศาลาแม่นพระเจ้าอาวาสทั้งนั้นเลย เห็นบ่ยาย มา 2005 เปลี่ยนสลับสับเปลี่ยน ตกถึง 2500 โลกาสิไหวหวั่น พวกซุมเฮาสิตายวันนั้น เพราะอินทร์นั้นเพิ่นใส่กรรม สิเห็นม้าป่งเขา มอเตอร์ไซค์ เสาออกดอก เสาไฟฟ้า ออกนอกบ้านบ่เห็นฮอย ใส่เกิบขึ้นรถมิดซิลีเลย บ่เห็นว่าไผเป็นไผ ไกลฟากดอยกันยินเสียงเว้าโทรศัพท์ ควายบักเถิกเฒ่าสิตื่นไถคูโบต้า เข้าโคกเดียวเลี้ยงคนเบิดบ้าน โรงสี พวกขี้คร้านซุมกันเป็นนายเครื่องซักผ้า แม่นบ่แม่นยาย แต่กี้ไปซักผ้าอยู่สาอยู่โคกนี่ แต่โคบ โคบ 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 แม่นบ่ยาย ซุมื้อนี่ ว้าย ตั้งเครื่องซักผ้าไว้นี่ สีนั่นสีนี่ป้อมเข้าไปในฮูนั่นล่ะ ว้าว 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 ตั้งไว้ 3 ชั่วโมง ไปเว้าพื้นผัว แต่โคบ โคบ ไปทาเล็บแดงแปลดอยู่กลางทางพุ้นน่ะ กลางบ้านพุ้นน่ะ ย้อมหัว หัวหยองคือฮังไก่เนี่ย เห็นบ่ พวกขี้คร้านซุมกันเป็นนาย ทุกข์ยากไร้สิได้ส้นห่มโพธิ์สี มันแม่นอีหลีบาดเนี่ย ฟังเบิ่งมันก็ถืกความลาวบัดมาใหญ่ เห็นบ่ พ่อใหญ่วีรพงษ์ลาวเว้า ลาวได้มาจากอาจารย์นี่แหละ เพิ่นเขียนน่ะ แต่กี้ลาวเป็นพระ ลาวเว้าไว้ ลาวก็เลยแต่งออกมาเนี่ย เห็นบ่ ศาสนา 2500 วัดก็มีแต่หลวงตา พ่อเป็นเจ้าได้เฝ้าอยู่ หายาคู่ยาสาพระหนุ่มๆ แน่นๆ ทั้งเณรน้อย บ่ค่อยให้มี นี่บ่ใหญ่ แล้วมันความลาวสิแม่นอีหลี แล้วเว้าแทนพระได้นี่ คิดแต่พระบวชใหม่บ่ได้จักเด้อ กี่มื้อบัดสึกออกลาศีล เอาแล้วลาวว่า ลาวลำไปพร้อม ลาวเว้าไปนำ ลาวเหลือใจหลายยาย ผู้ใดก็ยากนำการนำงาน ย้านบ่เงิน โอ้เอ้ย เก็บขาพร้อม เหยียบหนามว่าสงสัยวะ เงินบ่พอใช้พุ้นล่ะ นี่คือลักษณะมองให้เห็นภาพ เห็นบ่ยาย ใช้หนี้เก่าให้เขากู้ ถิ่มลงเหว ถิ่มลงเหวหมายถึงเหลือส่วนหนึ่งไว้กิน ถิ่มใส่ปากงูเห่าบาดเนี่ย ยาย การฝังทรัพย์ งูเห่าแม่นหยัง ผู้ใดแต่งงานแล้วสิรู้จักงูเห่า อีพ่อนี่รู้จักดีเลย งูเห่าใหญ่ก็คืออีแม่ งูเห่าลูกน้อยก็คือลูก มื้อใดเคยเอาเงินให้อีแม่ 200 สมัยนั้น ซุมื้อนี้ 2,000 20,000 งูเห่าสิบ่มีพิษเด้ พ่อ มื้อแลงกินหยัง พ่อ มื้อแลงอยากกินหยังก็สิไปใส่ มื้อใดให้เงินครบตามจำนวน มื้อนั้นงูบ่มีพิษ คันเคยได้ 2,000 เหลือ 1,500 ไปไส 500 มึงเสี่ยงไว้ไส เล่นมวยเสียติ ตะกี้ผู้สาวทั้งใด พู้นน่ะ พิษนี่ฟงดง เริ่มแต่เปลี่ยนชื่อผัวใหม่พุ้นละ พิษลงได้ ผัวชื่อสันติ มื้อใดให้เงินครบ พ่อสันติ พี่สันติ พุ้นนี้เอิ้นผัว คันมื้อใดให้เงินบ่ครบ บักสันดาน ไปไส 200 มันไปไส บอกมาเดี๋ยวนี้ ผัวก็เมามานะ แม่เปลี่ยนชื่อพ่อใหม่เหรอ พ่อชื่อสันตินะ ไม่ใช่สันดาน แม่มาเปลี่ยนชื่อพ่อได้ไง พ่อชื่อสันติ ไม่ใช่สันดาน สันดานเป็นชื่อใครอ่ะ เห็นบ่ยาย นั่นงูพิษเริ่มออกพิษเด้น่ะ ต้องปิดไว้ เพราะหยัง ผู้หญิงเว้าก็เว้าเนาะ ผู้ชายกับผู้หญิงมีค่าต่างกัน คันตัดคอ ไล่ไปแต่คอขึ้นทางเทิงนี่ เป็นของผู้หญิงมักเสียเงิน ของผู้ชายนี่ตัดคอไหลลงมาแต่ตารางนี่ เป็นของผู้ชายมักเสียเงิน เบิ่งของผู้หญิงเสียเงินย้อนหยัง ตั้งแต่คอก็เริ่มแล้ว สร้อยคอทองคำเริ่มเสียแล้ว ยับขึ้นมาบัดเนี่ย คางพลคนก็คางบ่ดีก็ไปเฮ็ดมาใหม่ เสียเงินอีกแล้ว ตื่มขึ้นมาใส่พิษศพอีก ลิดสีใดคันบ่มักก็บ่เอา เอาเด้ ต้องเอาสีพลคนทาแปดฮอดคิ้วก็มี ริมฝีปากทั้งสองนี่ก็เสียเงินอีกบัดเนี่ย แข้วพลคนก็ไปดัดแข้วบัด เห็นบ่ยาย อันหมู่ว่าบ่ถ่องย้อนหยัง นะโมตัสสะ เห็นบ่ ค่าขี้เหล็กอะ มันบอกบ่ถ่องย้อนหยังแล้ว โอ้ย น่ะ มันค่าเหล็กไว้ มันอยากได้แข้วใหม่ เห็นบ่ยาย เนี่ย หมู่บ่ได้กินนมแม่มันเป็นจั่งซั้นล่ะ แข้วบ่ค่อยแข็งแรง น่ะ ยับขึ้นมาอีกบัดนี้ ดัง คนละคนดังบ่พอใจ ไปเฮ็ดดังใหม่ ซุมื้อขอให้มีเงินเด้อ สิเอาดังใหญ่ปานใดก็ได้ ซอกำปั้นนี่ก็ได้ยาย หมอเฮ็ดให้แหน่จักบาทเด้อ เขามีเงินบ่เท่านั้นละ ดังเขาเฮ็ดไว้ให้หายใจซื่อๆ แต่คันเฮ็ดมาใหม่ในระยะ 3 เดือน อย่าฟ้าว ท้องมันแฮง โดยเฉพาะคนภาคอื่นสิบ่ค่อยมีปัญหา อีสานนี่มีปัญหาหลาย มักไปโรงพยาบาลเก่าเฮ็ดอีกแล้วเฮ็ดอีก เรื่องดังนี่สิบ่ค่อยแล้ว บ่ย้อนหยัง เพราะคนอีสานมักล้างหน้าแบบ เฮ็ดมาลืมคิดพ้อ ตื่นเช้า ดังตกปุกออก ได้ไปเฮ็ดมาอีกยายเอ๋ย อีกมื้อหนึ่งสิครบ 3 เดือน สิได้ใช้ปกติ เฮ้ย ใช่ ดกฟงดัง โอ้ย บัดนี้ดังบ่องใดว่าโด่งบ่โด่งบัดนี้ ข่อยเข้าใจผิดเด้ ข่อยเข้าใจว่าดังโด่งนี่ โอ้ย ของกูก็โด่งอยู่ ว่าซั่น ข่อยเข้าใจว่าตัวนี้ บ่แม่น ดังโด่งนี่ไม่ใช่ตัวนี้ นี่ บ่องระหว่างตาสองตานี่ ข่อยก็เลยถามหมออยู่โรงพยาบาลศัลยกรรม มื้อนั้นข่อยไปบรรยายโรงพยาบาลกรุงเทพฯ ข่อยก็เลยถามว่า คุณหมอ เขานับยังไง เขาดูยังไงว่าคนดั้งโด่งดั้งไม่โด่งเนี่ย อ๋อ พระอาจารย์ครับ ดูอย่างนี้ครับ เอานิ้วไหนก็ได้ครับอาจารย์ วางทาบระหว่างตาสองตา ถ้าพระอาจารย์มองซ้ายมองไม่เห็น มองขวามองไม่เห็น เพราะมือมันปิดเอาไว้ แปลว่าพระอาจารย์ดั้งแหมบ แต่พระอาจารย์เอามือวางแล้ว มองเห็นชัด นั่นคือดั้งโด่ง ข่อยวางฮอดซุมื้อนี้ก็บ่เห็นยาย แปลว่าข่อยอยู่ในลักษณะดั้งแหมบ ข่อยก็ถามหมออีกว่า คุณหมอ ไปทำยังไงให้มันโตขึ้นมาเรียกว่าดั้งโด่ง อ๋อ พระอาจารย์ไม่ได้ไปเอาอะไรใส่เลยนะ แต่ไปเอาของที่อยู่ในตัวเรานั่นแหละ ไปย้ายมาสองที่ ส่วนที่หนึ่งเอากระดูกหูเนี่ย ดูกอ่อนๆเนี่ย ซ้ายก็ได้ ขวาก็ได้ เอามาหน่อยหนึ่ง แล้วมาวางทาบตรงนี้ มันจะเข้ากับเนื้อของเราได้ ถ้าเอาของคนอื่นมา มันเข้ากันไม่ได้ ส่วนที่สอง เอากระดูกก้น เอาง่ายๆ คือกระดูกอ่อนอยู่ก้นน่ะยาย ตัดเอากระดูกก้นมาหน่อยหนึ่งแล้ววางใส่นี่ คิดได้จังใดย้ายกระดูกก้นมาใส่ดั้ง มันอยู่นำเฮามาจักปีแล้วยาย ของเสียไหลออก ไหลออก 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 แล้วย้ายก้นมาใส่ดั้ง เจ้านั่งอยู่ซื่อ เจ้าสิบ่เหม็นขี้บ่บัดนี้ คิดได้จังใดย้ายกระดูกก้นใส่ดั้งวะนี่ แม่นข่อยเลยงึดพวกนี้คักหลาย อันพวกดั้งโด่งๆนี่มันต้องสังเกตเด้อ ดั้งมันบ่ได้เรื่องเลย มันจึงเป็นหวัดไง กินหยังวะ ทีนี้อาตมาก็ถามเขาไปอีกว่า บางคนนี่อยากดั้งโด่ง แต่บางคนนั้นขยับมาอีกบัดนี้ ข้างล่างนี่ก็เสียได้ยาย ขนตา คนใดก็ตามแต่เขาบอกว่า ผู้ใดมักอิจฉาผู้อื่นเด้อยายเด้อ นั่งอยู่นี่ให้พิเศษ เบิ่งกันดีๆ สิคบคนใดคนหนึ่งให้คบดีๆ ผู้ใดมักอิจฉาคนอื่น ผู้นั้นขนตาสิบ่ค่อยมี อย่ามาเบิ่งพระเด้อ อันนี้คิ้วเด้อ ขนตามันอยู่หม่องนี่เด้อ ยังเต็มอึ้งตึงอยู่เด้อพระเนี่ย อันนี้ขนคิ้วมาเนี่ยนะ ผู้ใดมักอิจฉาผู้อื่น ขนตาสิบ่ค่อยมี เบิ่งได้ สิคบคนให้เบิ่งดีๆ เพราะหยัง อิจฉาทำให้ตาร้อน คันตาฮ้อน ขนตาโลนเบิดยาย ฉะนั้นอย่าพากันอิจฉาง่ายเด้อ ขนตามันโลนยาย ซังผู้นั้นแล้วก็ซังผู้นี้ ซังผู้นี้แล้วไปซังผู้นั้น เผลอๆซังฮอดเจ้าของ งึดคักหลาย เอา ผู้ลางคนนี่ซังบ่มีเหตุผลนี่ เอา ผู้ลางคนซังผู้อื่นบ่มีเหตุผล ผู้ลางคนสิเว้าให้ผู้อื่นก็บ่มีเหตุผล นั่งกินข้าวนำกันอยู่ร้านอาหาร ผู้นั้นก็บ่รู้จักว่าเขาอยู่บ้านใดซ้ำ เขากินอิ่มก่อน เพราะเขาไปนั่งก่อน พอกินอิ่มแล้วเขาเลยเอาไม้จิ้มแข่วนะยาย มาจิ้ม แล้วก็บ่นึกว่าบ่มีไผเบิ่งลาวเนาะ ผู้นี้ก็ไปจ้องเบิ่งเขาบัดนี้ พอจิ้มแล้วบัด ลาวก็เลยเอามาดม ดมแล้วก็จิ้มต่อ เอ้ย เป็นตาขี้เดียดเนาะ บักห่านี่เฮ็ดระยะไหนวะล่ะ ไปจ่มให้เขาเสย ถึงบ่รู้จักเขาเด้อนั่นยาย อันนี้เรียกว่าอิจฉาผู้อื่นโดยบ่มีเหตุบ่มีผล บ่คืองัวคือควายเด้ งัวควายได้ยินเสียงก้องเสียงฆ้อง มันสิหยุดกินหญ้า พวกลางคนเข้าใจผิด ตุ้ม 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 4 โมงแลงตีก้องแลง ยามมื้อเช้าตีก้องเช้า ตอนเพลตีก้องแลง ตีก้องเพล ยามมื้อเช้าตีก้องก่อนบิณฑบาต ข้าวต้ม ขนม ข้าวต้ม ขนม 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 ข้าวต้ม ข้าวต้ม นี่ยามมื้อเช้าก่อนบิณฑบาต ยามเพล ลาบต้ม ลาบต้ม ต้ม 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 พระก็เทศน์กินเป็นเด้ แต่ว่าพระบ่ได้เทศน์ดอก ก้องตีให้ งัวควายได้ยินเสียงก้องสิหยุดจึก คนบ่เข้าใจมัน หาว่ามันกำลังฟังเสียงก้อง โอ้ มึงก็มีศีลมีธรรมเนาะ หยุดฟังเสียงก้อง หารู้ไหมว่าใจลึกๆมันเนี่ยบ่แม่นฟังเสียงศีลเสียงธรรม มันกำลังสูนว่า มึงบักพระ ฆ่าหมู่สู่กูแล้วเอาหนังหมู่สู่กูไปตีก้อง ย่ำกูเนาะมึงเนาะ ย่ำเนาะมึงเนาะ มึง กูเห็นมึงอยู่ไสกูสิแล่นชน เห็นบ่ ฉะนั้นพระกับงัวควายสิบ่ค่อยถืกกัน เห็นยามใดไล่กันตลอดเลย แต่ส่วนมากพระบ่ค่อยได้ไล่เด้ มีแต่งัวควายไล่พระ หมู่ใดรู้จักความเด้อพี่น้องบ้านทรัพย์เจริญเฮา ผู้ใดเว้าภาษางัวภาษาควายรู้เรื่อง ให้ไปบอกซุมันว่าซุข่อยบ่ได้ฆ่าหมู่มันเด้อ ซุข่อยนี่เป็นแค่ผู้รับ คันมันสิแล่นชนอีหลี ให้มันแล่นชนมรรคทายกเด้อ เพราะหมู่นี้เอาก้องมาถวายวัดนะ สุข่อยบ่รู้เรื่องเลย ให้ไปบอกมันแหน่ กับอีกพวกหนึ่งยาย อย่าพากันกัดกันเถาะยาย หมาวอนี่ก็เลย ให้ไปบอกมันแหน่เด้อ คันผู้ใดรู้จักความ อย่ากัดพระเด้อ เพราะพระนี่แล่นบ่หันเด้ยาย เพราะว่าหนึ่งบ่มี ขอโทษ กางเกงในคือโยม แล่นไปก็ระมัดระวัง กะว่าสิใส่ก็ใส่อยู่ดอกยาย พระทุกองค์ก็ใส่อยู่กางเกงใน ตาใด ตาหนังแท้ บัดนี้ คันหมาวอไล่กัดนี่ยาย สงสารพระ แม่ใหญ่หนึ่งกำลังสิใส่บาตร พวกอยู่กลางตลาดก็เลยฮ้องขึ้น ข้างหน้าเด้อ หมาวอไปแล้ว ระวังเด้อ ระวังเด้อ บอกพระเด้อ หมาวอไปแล้ว อันแม่ใหญ่หนึ่งกำลังใส่บาตรลงไปแล้ว จั่งใด๋หยุบเข่าคืน เอาแต่เข่าข่อยบ่ว่าดอก เอาขนมพระไปนำ หมกหน่อไม้พระไปอีกห่อหนึ่ง พระงงเลย เอ้า เจ้าบ่ได้ใส่ เจ้าเอาคืนเฮ็ดหยังเนาะ หมกหน่อไม้ ไม่ของแม่ใหญ่นั่นใส่มา ลาวตกใจแฮง ลาวย้านหมาวอ เอาขนมคืน เอาเข่าคืน และแล่นไปเทิงเฮือน ปิดประตูเติง เปิดหน้าต่างฮ้องบอกพระ พระ ระวังหมาวอเด้อ หมาวอไปแล้ว ระวังเด้อ หมาวอ บ่เป็นหยัง ไฟดับ แต่เฮาใจบ่ดับ มื้อหนึ่งยาย หมู่บ้านหนึ่ง บ่แม่นบ้านทรัพย์เจริญเฮาเด้ เป็นหมู่บ้านย่านเมีย ไฟดับจั่งเหมือนตะกี้นี่แหละยาย ผู้ชายก็เลยไปหลอยประชุมกัน ดับไฟ มาคุยกันว่า เฮาสิตั้งผู้ใดเป็นประธานคนบ่ย้านเมีย บ้านเฮานี่เป็นหยังพากันย้านเมียคักย้านเมียแน่ แต่ว่าซั่นว่า ผู้ชายกำลังคุยกันประมาณเกือบ 50 คน หมู่บ้านย้านเมีย คุยกันมานั่งมาแนงมานั่ง ปิดไฟคุยแหม บักหนึ่งมาหลังหมู่ก็เลยอยากหยอกหมู่บัดนี้ เมียสูมา เพราะว่าเมียมาแล่นหนีกันแซวสะยาย เปิดไฟขึ้นปึ๊บ มีบักหนึ่งบ่หนีนำหมู่ นั่งนิ่งตึ๊ก เลยรวมความว่า เฮาบ่ต้องไปคัดเลือกยาก เอาบักที่บ่แล่นหนีนี่ มันบ่ย้านเมียแท้ ไปถามมันอยู่ มันอยู่คุ้มใด มันชื่อว่าไหน ตั้งมันเป็นหัวหน้าเลย พอไปแตะเบิ่ง ตายมาคาที่เลย ตั้งแต่ว่าเมียมา ใจขาดตายเลยยาย ย้านเมียหลายคัก จนแล่นบ่ออก ตายคาที่เลย โยมก็ระวังเด้อ ของหมู่นี้มันบ่เข้าไผออกไผเด้ยาย พระก็คือกันเด้ แม่ใหญ่หนึ่ง ไข้บ่สบายไปนอนอยู่โรงพยาบาล ลูกไปนอนเฝ้า นึกว่าสิได้เฝ้าแซ่บๆ หมู่ใดไปเฝ้าไข้โรงพยาบาล ผู้นั้นสุดยอด ให้กั้นใจเด้อ พ่อแม่ป่วย ปู่ย่าตายายพี่น้องป่วย ให้ดูแลอย่างดี หมอแม่นสิดีปานใด จ้างเงินให้ มันบ่สู้ลูกดอกอีหลี หมอนี่ คุณยายขา ปวดหนักปวดเบาบอกหนูนะคะ หมอจะช่วยเข้าโรงพยาบาลนะคะ หมอจะพาไปห้องน้ำนะคะ คุณยายขา พริกขิงค่ะ คุณยายเช็ดตัวไหม บ่แม่นลูกเจ้าของยาย ดีปานใดก็บ่ถืกใจดอก แม่นลูกเจ้าของเสียเว้าม่วน เอากิน เอาน้ำบ่ เอา แม่นลูกเจ้าของป้อนบ่ดีก็แซ่บตัวยาย กำลังสินอนแซ่บๆ แม่ก็นอนไป พ่อก็นอนไป ผู้ป่วยเนาะ ผู้เฝ้าไข้กำลังสิหลับ บ่ทันโดน ก้องแก้งลุกขึ้นมา ปวดเยี่ยว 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 ได้พาไปเยี่ยวแม่ยาย ไปเยี่ยวมาได้บัดนอน บ่ทันได้พอ 5 นาที หิวน้ำ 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 ได้เย็นน้ำให้กิน เย็นแล้ว อยากกินน้ำฮ้อน อยากกินน้ำฮ้อน ได้ต้มน้ำฮ้อนให้อีก ได้น้ำฮ้อนมา เขาก็เลยยกมาให้ ผู้นั้นกำลังสินอน ฮ้อนโพด ฮ้อนโพด ได้ผสมน้ำเย็นให้อีก นอนบ่ทันได้โดนบัดนี้ ปวดเยี่ยว กลับมาปวดเยี่ยวอีก พาไปเยี่ยว เพราะต้องยกอันเสาน้ำเกลือไปพร้อมเด้ นอนมานอนอีก บ่พอ 10 นาที อยากกินส้ม อยากกินส้ม ได้ปอกบักขมส้มเขียวหวานให้ จับบักส้มเขียวหวานใส่ปาก ส้มโพด บ่หลับบ่นอนดอกยาย 3 มื้อ 3 คืนบ่ได้นอนอิ่มๆ กลับมาบ้าน หลังจากหมอให้มาพักฟื้นอยู่บ้าน กำลังสินอน ปิดโทรศัพท์แล้ว สิล็อก สิปิด เคลียร์โทรศัพท์ กูสิบ่ตื่น 3 มื้อ 3 คืน นอนยาวเลยล่ะ สิบ่รับสายผู้ใดทั้งสิ้น แต่ก่อนสินอนก็เลยคลิกอ่านข่าวเล่นก่อน อ่านคำเขียนคนส่งนั่นส่งนี่มา เม็ดซอกเม็ดเซ็ตเนี่ยมา ไปเลยตีไปโปรแกรมหนึ่งปุ๊บ ตรวจลอตเตอรี่ ไปซื้อเลขไว้พอดีพอดีบัดออก เลขบัดออกมาเมื่อวานนี้ก็เลยตรวจเบิ่ง หิวนอนแฮงๆ ถืกรางวัลที่ 1 บัดย่างอ้อมบ้าน นานแกล้งแม่มันแท้นา ดวงอาทิตย์มึงขี้ข้านนี่ยังคือนานขึ้นแท้นา ดวงอาทิตย์เอ้ย ขึ้นเลย กูจะไปขึ้นเงิน ถืกเลขมา 6 ล้านยาย แต่บ่กล้าบอกแม่ ก็เลยมาคิดว่าย้อนกูอุปถัมภ์อุปถากแม่นี่แหละ จ่มแหน่ เครียดแหน่ ลุกบ่เป็นเวลา ใส่นั่นใส่นี่ เดี๋ยวก็พาไปเยี่ยว เดี๋ยวก็บักส้มให้กิน เดี๋ยวก็น้ำฮ้อนอยู่นั่น โอ้ บุญของพ่อของแม่มีอีหลีเว้ย เฮ็ดให้ถืกเลข เพราะเพิ่นคุยไว้ เอ้า คันสิถืกอีหลีให้ถืกเบิ่งก่อนนะ สิเฮ็ดบุญให้เต็มที่ เพิ่นเว้าท่าคุณงามความดีของแม่ ก็เลยสิแบ่งให้แม่อยู่ 3 ล้าน เจ้าของเก็บไว้ 3 ล้าน แต่บ่กล้าบอกแม่บัดนี้ เพราะแม่ออกโรงพยาบาลใหม่ แม่เป็นโรคหัวใจ ย้านแม่ตาย พอเกิดขึ้นมาแม่บ่เคยได้เงินแสนจักที อันนี้ 3 ล้านพุ้นน่ะ ก็เลยไปปรึกษาหลวงพ่ออยู่วัด หลวงพ่อครับ ผมถืกเลขรางวัลที่ 1 6 ล้าน เอา มันก็ดีปานนั้นแล้วเนาะ แต่ว่าผมสิแบ่งให้แม่ผม ผมย้อนทำคุณงามความดีอุปถากแม่อยู่โรงพยาบาล 3 มื้อ 3 คืน ผมก็เลยว่าคันบุญคุณที่ทำคุณงามความดีกับพ่อกับแม่มีให้ถืกเลขดู ถืกอีหลี ผมเลยจะให้แม่ผม 3 ล้าน แต่ผมบ่กล้าบอกเพิ่นโดยตรงแม่หลวงพ่อ ผมย้านแม่ผมเป็นลมตาย เพราะเพิ่นเพิ่งผ่าบอลลูนหัวใจมาใหม่ หลวงพ่อมีหยังที่ไปสอนแม่ผมให้เพิ่นเข้มแข็งขึ้นมาจักหน่อยบ่หลวงพ่อ ได้เงินสัก 3 ล้าน โอ้ย บ่ยาก อาตมาจัดการเอง หลวงพ่อก็ไปหายาย ถามสารทุกข์สุกดิบ ยายเป็นไหนออกจากโรงพยาบาลใหม่ โอ้ย ร่างกายสังขารผู้เฒ่ากับส่ำนั่นแหละหลวงพ่อ เป็นรังแห่งโรค โอ้ เนาะ ถามไปถามมาได้ประมาณชั่วโมงหนึ่ง เอ้า ยาย สมมุติว่าเจ้าถืกรางวัลที่ 1 เจ้าได้เงินอยู่ 3 ล้าน เจ้าสิเฮ็ดจั่งใดกับเงิน 3 ล้านนั่น ยายเราก็บ่ได้สนใจหยังหลายเนาะ คันข้าน้อยถืก 3 ล้าน ข้าน้อยสิยกถวายหลวงพ่อเบิดทั้ง 3 ล้านเลย ฮะ ถวายอาตมา 3 ล้าน โอ้ หลวงพ่อหงายท้องพะงางตายจ่อย หลวงพ่อก็เป็นโรคหัวใจคือกันบัดนี้ เพราะเราก็บ่ได้เคยได้เงิน 3 ล้านจักเทื่อนะ เห็นบ่ยาย ขนาดพระก็ยังตาย บ่ได้ทำใจไว้ก่อน เห็นบ่ แต่พระเบิ่งแล้วก็บ่ตายเด้ พระนี่มีแต่มรณภาพ เฮาคือกันเด้ พลคนย่างไปตกหลุม เฮ้ย คุณพระช่วย พระก็ซอยบ่ได้ เพราะเมื่อวานพระก็มาตกหลุมนั่น เพราะคือกัน พระก็ซอยบ่ได้เด้ ยามบางครั้งบางคราวก็ได้ เห็นบ่ พลางคนน่ะ ขนาดจามขึ้นมาก็ยังฮ้องหาพระ คนบุญเนี่ยน่ะ ฮัดเชย พุทโธเมนะเถอ ฮัดเชย คุณพระช่วย ฮัดเชย ธัมโมเมนะเถอ พู้นแล้ว เอิ้นหาพระพุทธ พระธรรม พระสงฆ์ พระธุดงค์ พระอีหง่าง พู้นแล้วยาย เห็นบ่ จามบ่ได้เนี่ย พลคนจามมาหาแต่เรื่องอปีสิกบาล ฮัดเชย คนพ่อคนแม่เอ้ย บ่ได้ หาแต่แนวบ่ดี เห็นบ่ยาย นั่น ฉะนั้นการฝังทรัพย์ภายนอก ใช้หนี้เก่าให้เขากู้ ถิ่มลงเหว ถิ่มใส่ปากงูเห่า และอันสุดท้ายฝังดินเอาไว้ ฝังดินคือทำบุญสุนทาน ฝากธนาคารคราวจำเป็น ตั้งแต่พี่น้องทรัพย์เจริญเกิดขึ้นมา เคยได้ยินข่าวว่าคนปล้นบุญทรัพย์ภายในบ่ยาย คุณยายประจำศีลที่วัด ออกมาหน้าวัดถูกโจรปล้นกระชากศีลได้สามข้อ คุณยายกระชากคืนมาห้าข้อ แย่งกันไปแย่งกันมา โจรเลยจับปืนยิงคุณยาย คุณยายตายคาที่ เพราะแย่งศีลแปด มีอยู่บ่ยาย บ่มี ศีลคำกำแก้วบ่สงหาแต่ผู้มัน ญาติโยมมีศีลแล้วโจรก็ปล้นบ่ได้ แม้นมีทรัพย์ภายในหลายๆ เขาก็สามารถที่จะเก็บไว้โดยอัตโนมัติ เนี่ย ฉะนั้นทรัพย์ภายในหมายความว่ามื้อนี้พี่น้องเอามาเป็นทรัพย์ภายใน เฮ็ดบุญครั้งนี้มื้อนี้แจกอยู่สามอย่าง หนึ่ง แจกข้าวให้ได้กิน ชื่อแม่หยังเกาะ ผู้วายชนม์ แม่เต้า แม่เต้าเนาะ เว้าซะสึกตรงๆ เลย บ่ต้องอ้อมค้อม คันแม่เต้าบ่ลงทุนตาย เฮาบ่ได้รับศีลเด้ แม่นบ่แม่น เอาแม่ คันแม่เต้าบ่ตาย เฮ็ดบุญหาเพิ่นมื้อนี้ ซุมเจ้าสิได้รับศีลบ่ อย่าบอกเด้อว่าศีลอยู่นำหมอลำ ศีลอยู่นำการแข่งขันกีฬา บ่มี ณ โอกาสต่อไปนี้ ลำซิ่งโปรโมชั่นผู้สรรสร้าง เปิดหนทางแห่งความสุขที่หลากหลาย บนสีสันความบันเทิงที่มากมาย น้อมรับให้แฟนหนุ่มสาวได้สุขกัน ใจร้อยใจรวม ใจรวมเป็นหนึ่ง ด้วยหัวใจคิดถึงกันหนึ่งหา จึงได้มอบตอบแทนให้แฟนมา อย่าโดนด่าลืมลำซิ่งแล้วก็แล้วกัน ก่อนทำการแสดงขอเชิญทุกท่านพนมมือขึ้นสมาทานศีลห้าก่อนนะครับ มีอยู่บ่ มีคณะใดพารับศีลก่อน ก่อนจะทำการแข่งขันกีฬาเอเชียนเกม กีฬาซีเกม กีฬาเทศบาล กีฬาโรงเรียน ขอเชิญทุกท่านพนมมือและสมาทานศีลห้าก่อน มีอยู่บ่ยาย ก่อนจะทำการเล่นไพ่และสั่นไฮโล ขอเชิญทุกท่านพนมมือขึ้นก่อน เพื่อความเป็นสิริมงคลให้กับคนเล่นและคนแทง มีบ่ยาย บ่มี ก่อนที่ผัวเมียจะเถียงกัน เรามาสมาทานศีลห้าก่อน เถียงกันแล้วเราจึงจะเป็นคนมีศีล มีอยู่บ่ยาย บ่มีดอก ศีลมันบ่ไปอยู่นำวงจังซั่น สิฮ้ายให้กัน สิเคียดให้กัน ก็บ่แม่นรับศีลก่อนเด้ยาย ฉะนั้นนี่ต้องขอบคุณแม่เต๋าหลายที่สุด มื้อนี้คันเพิ่นบ่ตาย เฮาก็บ่ได้รับศีล แต่การตายของเพิ่นบ่ได้ตายเสียหาย นึ่งแก่ข้าวให้ได้กิน บ่ได้กินธรรมดาซ้ำแหม ห่อนำ ใช่หรือไม่ โภชเนมัตตัญญุตุง รับประทานเต็มพุง ยัดใส่ถุงห่อนำ ตอนมาเนี่ยเคิ่งขันข้าวสารห่อน้อยๆ แต่ตอนกลับล้นขัน ห่อตะพึดตะพือพุ้นล่ะ พุ้นลางคน หนักสุด บางงาน หาเจ้าภาพสิมาฟังเทศน์ก็บ่ได้ โชคดีเจ้าภาพมานั่งฟังเทศน์ ขอเชิญแม่เจ้าภาพจุดธูปเทียน บ่ว่าง บ่ว่าง ขอเชิญพ่อเจ้าภาพจุดธูปเทียน บ่ว่าง บ่ว่าง ไปไสคือบ่ว่าง ไปนั่งเฝ้าย่านแม่ครัวลักซี้น ว่าซั่นว่า บ่แม่นบ้านทรัพย์เจริญเด้ บ้านอื่น แม่ครัวเนี่ยลักคักลักแน่ บ่ทันได้โดนเข้าไปครัว ห่อของดีๆ ไว้ใส่ถุงยางไว้เบิด โทรศัพท์หาลูกชายอยู่เฮือน มาข้างกำแพงเด้อลูก เอาห่อนี่ไปไว้เฮือนเด้อ มึงอย่าไปเปิดเบิ่งเด้อ เอาครกงมไว้ เอากะละมังงมอีกเทื่อหนึ่ง เดี๋ยวอีกชั่วโมงหนึ่งมาอีก ขนเบิดคืนจนเนื้อเบิดยาย งานศพแล้ว งานแก่ข้าวแล้ว เจ้าภาพเก็บกระดูกอ้อมเฮือน แต่ว่าแม่ครัวตากซี้นแห้งอ้อมบ้าน ยาววันหางวาว แม่ครัวเลยไปนั่งเฝ้า เว้าก็เว้า แม่ครัวบ่แม่นแม่ครัวบ้านนี่เด้ แล้วบ่ได้เกี่ยวกับแม่ครัวมื้อนี้พร้อมเด้อ แม่ครัวอย่าเคียดให้พระเด้อ สาธุเด้อแม่ครัวเอ้ย ให้พรก่อนหมู่ อันดับแรก แม่ครัวเอ้ย อานิสงส์ซุมเจ้าเฮ็ดอาหารให้พี่น้องได้อิ่มหนำสำราญในครั้งนี้ ตายแล้วเกิดชาติใดก็ให้ซุมเจ้าเป็นแม่ครัวเด้อ สาธุ ให้พรละใด ให้พรแล้ว เอาอีแม่เจ้าเมื่อยหยัง เมื่อยหัวติ เอาเจ้าบ่ดีติ แม่เจ้าจะหยุดเรียนเด้อ คันผู้ใดหัวดีๆ อยู่เนี่ย เว้าคำใดได้ถูกใจคำใดหัวอยู่เรื่อย อย่าฟ้าวหยุดเรียน ให้ไปเรียนต่อ เพราะคนหัวดีเรียนหยังกะติด พวกหัวบ่ดีอย่าเรียนนะ อย่าให้ฝึก เอาใกล้เลขออกก็จั่งได้ออกเนี่ย หนึ่ง แก่ข้าวให้ได้กิน อันที่สอง แก่ศีลให้รักษา ศีลคือหยัง คือปกติ พี่น้องเฮามีศีลมีธรรม เห็นบ่เนี่ย แม่นสิมา 100 คน 1,000 คนก็บ่มีผิดมีพลาดกัน คันฟังเทศน์ฟังธรรม แต่คันเปลี่ยนเป็นหมอลำบาดนี้ ควาย ข้อยว่าแต่ยกแรกก็ฟาดกันแล้วเนาะยายเนาะ ว้าย หมอลำสิเต้ยเนี่ยก็บ่ได้เต้ยแล้วยาย ซุมื้อนี้คนก็เฮ็ดหมอลำผีบ้า เป็นหยังคือเฮ็ดหมอลำให้ผีบ้า แต่ก่อนนั่นจับมือหมอลำ เอาเงินให้ แค่นั้นพอ ซุมื้อนี้ต้องยื่นแก้วให้ ในแก้วนั้นบ่เป็นเหล้ากับเบียร์ อีกมือหนึ่งถือเงิน แต่ว่าสิยกแก้วเหล้าแก้วเบียร์ให้หมอลำก่อน คันหมอลำกินจั่งได้เงิน เพราะหยัง มันสิมอมหมอลำให้เมา คันหมอลำเมาแล้ว มันสิบ่ลำเรื่อง มันสิเต้ยอย่างเดียว มันหวังสิมอมหมอลำบาดนี้ หมอลำก็เข้าทางเลย เพราะหมอลำมาลำหาเงิน บ่ได้มาลำหาหน่อไม้ พอเมาขึ้นมาเนี่ย อมตะพึดตะพือบาดนี้ อมนะโมหายไปเบิด อมครูบาอาจารย์หายไปเบิด อมนะโมเป็นที่ตั้ง อมหอระฆังเป็นที่เพิ่ง พุ้นน่ะ อมฮอดพระฮอดเณร พระเณรฟ้าวลงกุฏิเลย ย้านถืกอม ลำไปตะพึดตะพือผิดไปบาดนี้ โอ้ย เห็นบ่ยาย ลำบ่มีศีลมีธรรมเลย ยากตื่มเข้าไปอีก นั่นคืออันที่หนึ่ง มองให้เห็นภาพ ศีลคือปกติ เฮาไปเบิ่งหมอลำ เฮาสิบ่ได้นั่งจั่งซี้เด้ยาย ผู้ลางคนเอาสาดไปก็บ่ปู ผู้ลางคนเอาเกิบไปก็บ่ได้ใส่ มือซ้ายถือเกิบ มือขวาหอบสาด เอายาย เจ้าคือบ่ใส่เกิบ ย้านแล่นบ่หัน เจ้าคือบ่ปูสาด ย้านสาดเสีย แล้วถือไปหาสิแตกหยัง ตีกันขึ้นมาแล่นกันวุ่นละบาดนี้ยาย บาดนี้ โอ้ย ยากตื่มเข้าไปอีก เห็นบ่ แต่ว่ามีศีลมีธรรม นั่งเป็นระเบียบเรียบร้อย เด็กน้อยก็ฟังได้ ผู้ใหญ่ก็ฟังได้ โอ้ย สบายปานหยังเลยยาย เห็นบ่ นี่คือศีลคือธรรม บัดนี้รักษาศีลแล้วยังบ่พอ บัดอันที่สาม แก่พระธรรมเทศนาให้เจริญ เพิ่นนิมนต์มาเทศน์ เบิดมื้อก็มาฟังเทศน์ เห็นบ่ยาย แต่ว่ายามมื้อเช้านี่ นิมนต์พระมาเทศน์ในช่วงบ่ายช่วงเช้านี่ พี่น้องอาจจะบ่มีเงิน หรือเงินเสียหลาย เพราะพระองค์ใดขึ้นมาเว้า เพิ่นก็เพิ่มหนี้ให้โยม แม่นบ่แม่น เพิ่มนี่หม่องใด บาดนี้ คันหนี้แต่ซุมเจ้าข่อยบ่ว่าดอก หนี้ฮอดลูกฮอดหลานลากเสียงยาว นี่ แต่ยามมื้อแลงนี่เปลี่ยนใหม่ยาย สิบ่บัดนี้เด้อบัด บาดรวย เอารวยซะเนาะยายเนาะ ได้ฟังเทศน์ถึงยามมื้อเว็นพร้อม ยามมื้อคืนนำ บ่แม่นธรรมดา แต่กลางคืนแล้วคันบ่พอใจอีกยาย คันบ่อิ่ม เอาจังซี่ซะ ตกลงกันซะ มื้อนี้เฮาสิบ่นอน มาฟังแม่นสอดแจ้งนี่ เอาบ่โยม เอาบ่ เอาบ่ เอา พวกเจ้าเอาแล้ว ข่อยบ่เอา โยมจังได๋มามักย่องแท้ซั่นเด้ นี่ล่ะ คันเว้าถืกใจ โอ้ย อีหลียาย พระก็มักเว้าเป็นๆ ตัวยาย เทศน์ดีจังซี่ เทศน์ดีจังซี่ คุณอาจารย์สิมาอีกบ่น้อ ถามพระแหม พระก็เลยตอบแหมยาย บ่แม่นซุข่อยดอกยาย พระหมู่อื่น อันนั้นก็ต้องเบิ่งคายก่อนว่าแท้ พระว่า คันได้หลายก็มาบ่อย คันได้น้อยก็เทื่อเดียว พระว่าแหม โยมมันเงียบกิ๊บบ่ปาก พระเห็นโยมเงียบ พระก็เลยถามคืน เป็นไดน้อ ข้าวกล้านาน้ำ แล้วใหม่ๆ พออยู่พอกินบ่น้อ ตอนนั้นกำลังเกี่ยวข้าวใหม่ๆ โยมได้โอกาสสวนพระคืนเลย คันหนูบ่กัด วัดบ่ขูด ก็พอได้กินอยู่ดอก คุณอาจารย์ พระก็เบิดคำสิเว้าคือกันละเว้ย เห็นบ่ยาย นั่นคือเปรียบให้เห็นว่า มื้อนี้แจกทาน มาเบิ่งคนแจกทานแล้วบัดนี้ แม่เต่านี่สิได้รับบ่รับ มันอยู่ในเงื่อนไขของการที่แจกไป พระเพิ่นสิสวดบทหนึ่งก่อนสัพพีแล้ว อะทาสิเม อะกาสิเม ญาติมิตา สะขะเม เปตานัง คนห้าคนต่อไปนี้ผู้ใดก็ตาม อยู่ในเงื่อนไขห้าคนนี้สิส่งบุญหาแม่เต่าได้ หนึ่ง อะทาสิเม แม่เต่าเคยเอาอาหารเรือกสวนไร่นาทรัพย์สินเงินทองชีวิตจิตใจให้ผู้ใดแหน่ ผู้ใดเคยได้รับสิ่งของแจกจากเพิ่น ลูกหลานบ่ต้องถามถึงได้ทุกคนอยู่แล้ว แต่คนข้างนอกก็ตาม เคยได้ขนมจากเพิ่น ได้เงินจากเพิ่น ได้ทรัพย์สินเงินทอง ได้หยังก็ตามที่เพิ่นเคยให้ คนคนนั้นเฮ็ดบุญหาเพิ่นได้ทุกครั้ง ยามเฮ็ดบุญ เพียงกล่าวคำว่า ขอส่วนบุญส่วนที่ข้าพเจ้าทำอยู่นี้ จงถึงแก่ญาติทั้งหลายของข้าพเจ้าด้วยเถิด ฮอดเพิ่นเลย อันที่สอง อะกาสิเม แม่เต่าเคยไปซอยเหลืองานผู้ใดแหน่ เช่น มาหลกกล้าซอย ยู้รถตกตมซอย หวีผมซอย เด็ดไข่เหาซอย งานทุกงานก็ตาม เคยซอยงานหยังผู้ใดแหน่ คนคนนั้นสามารถที่จะส่งส่วนบุญหาเพิ่นได้ อันที่สาม ญาติเม ผู้ใดเป็นเครือญาติของเพิ่น สายอีพ่อสายอีแม่ ร่วมตระกูลมาร่วมกันเฮ็ดบุญมื้อนี้ ส่งบุญหาเพิ่นได้ อันที่สี่ มิตเต ผู้ใดอายุใกล้เคียงกันกับเพิ่น อยู่วัดศรีอุดมวงศ์เพิ่นก็หมู่หลาย ตอนไปเนี่ย โอ้ คนถามหาหลาย จนสุดท้ายอาจารย์ก็บอกว่า ยายลาวเสียชีวิตแล้ว เฮ็ดบุญหาพอดีเด้อ อาจารย์มหาว่างบ่ ข้อยก็ว่างพอดีพอดี เสร็จจากนี้ข้อยก็สิไปเทศน์ภูหลวงต่อ ปล่อยอาจารย์ด็อกเตอร์เทศน์อยู่หั่นอยู่ เพิ่นฉลองเจดีย์นะ บ้านหนองคันพอดี แล้วก็เลยมานี่ก่อนซั่นเด้นะ แต่บ่กลับง่าย คันซุมเจ้าบ่ลุก ข้อยก็บ่ลุก คันซุมเจ้าลุก ข้อยก็ลุก ต่างคนต่างลุก ฉะนั้นอันที่สุดท้าย สักขะเม ผู้ใดเคยทำบุญร่วมชาติ ตักบาตรร่วมขัน ปลูกดอกไม้ร่วมต้น สร้างกุศลร่วมกันกับเพิ่นมา เดินทางร่วมกัน ย่างนำกัน นอนศาลาหลังเดียวกัน ขี่รถคันเดียวกัน เกิดเป็นหยังลงไป ผู้ใดลงไปสักคนหนึ่ง สามารถเฮ็ดบุญหากันได้ บุญบ่มีแข้ง บ่มีขา บ่มีตา บ่มีแอว สั่งซื้อบ่มีได้ บักโมปาดแบ่งกันได้ แต่บุญสามารถที่จะส่งไปได้ เพียงกล่าวคำว่า อิทังโน ญาตานัง โหตุ สุขิตา โหนตุ ญาตโย ของทั้งหลายที่พี่น้องเห็นอยู่กองบัง เอิ้นว่ากองปราสาทผึ้ง สิเป็นสาด สิเป็นเสื่อ สิเป็นนาฬิกา สิเป็นแนวตั้งของ สิเป็นติกใส่น้ำแข็ง ส่งไปหาแม่เต่านี่ ถามว่าทั้งเบิดที่กองอยู่นั่น ส่งไปหาแม่เต่า ฮอดแม่เต่าบ่ ข้อยขอตอบตรงนี้โดยตรงๆ ว่า ของทั้งเบิดที่อยู่นั่น ส่งหาแม่เต่าแบบนี้บ่ฮอดเพิ่นจักอัน ฟังดีๆ อย่าฟ้าวลุกและอย่าฟ้าวเปลี่ยนซอง มันสะเทือนข้อย เจ้าภาพอย่าฟ้าวลุก อย่าฟ้าวเครียดให้พระผู้เทศน์ ของทั้งเบิดที่ตั้งอยู่นั่นบ่ฮอดแม่เต่าจักชิ้นเลย อ้าว เขาบ่ฮอดแม่เต่าสิฮอดไสล่ะคุณอาจารย์ ฮอดวัด เพิ่นบ่เก็บไว้จักชิ้นดอก มื้ออื่นขนไปให้วัดเบิด เห็นบ่ เป็นหยังคือขนไปวัด บัดฟังดีๆ อาหารที่ส่งให้นั่น เอาไปวางไว้ให้แม่เต่ากินอยู่หน้าภาพเพิ่นก็ตาม อยู่หน้ากระดูกเพิ่นก็ตาม บ่ฮอดเพิ่นจักชิ้น บ่เชื่อไปส่องเบิ่งก็ได้ บ่บกจักหน่อยเลย ป่นส่ำเก่า ลาบส่ำเก่า น้ำส่ำเก่า